वेलकम टू दि माय यूट्यूब चैनल दयचेसी ई वीडियो नी चिवर वरकी चूडंडी नेनु चेप्पे बिजनेस का इंफर्मेशन गानी डीटेल्स गानी मीकु नच्चिनट्लयिते लाइक चेयंडी शेर चेयंडी कामेंट चेयंडी मरिन्नी मोर वीडियोस कोसम अयिते बेल ऐकान प्रेस चेयवलसिनिगा कोरुतुन्नानु इप्पुडु मनं चूस्तुन्न ई वीडियोलो ए रकाल प्लेट्लु मनकि कोनोगोये मिशन लो तयारु चेसुकोवच्चु ए रकाल प्लेट्लु मनं तयारु चेसुकोलेम अनेदि मीकु क्लियर गा एक्स्प्लेन चेस्तानु ముఖ్యంగా గమనించవలసినది ఏంటంటే ఈ పేపర్ ప్లేట్ మేకింగ్ మిషన్ లో ఓన్లీ కొన్ని రకాల ప్లేట్లు మాత్రమే తయారవుతాయి సో చాలా మంది అవగాహన లేక ఒకే రకం మిషన్ లో పేపర్ ప్లేట్లు తయారు చేసుకోవచ్చా పేపర్ కప్పులు తయారు చేసుకోవచ్చా అని చాలా మంది అడుగుతున్నారు నేను ఇచ్చే క్లారిటీ మీకు అందరికీ ఇచ్చే సందేశం ఏంటంటే పేపర్ కప్పు మిషన్ లో పేపర్ కప్పులు మాత్రమే తయారు అంటే పేపర్ ప్లేట్ మిషన్ లో మిషన్ తీసుకునే విధానం బట్టి కొనుక్కునే రకాన్ని బట్టి మనం కొన్ని రకాల ప్లేట్లు మాత్రమే తయారు చేసుకోవచ్చని మీకు అందరికీ సలహా ఇస్తున్నాను సో మనం ఇప్పుడు ఈ మిషన్ లో మనం बफे प्लेट अटे मंदम प्लेट लव प्लेट दुड़ प्लेट मन चत पड़कने प्लेट मतमे तैयार अट द सेम टाइम होटल पार्सल कटे सिल्वर कलर यानी गोल्ड कलर यानी प्लेट मिशन तैयार मिशन में मन एला टिफिन प्लेट स्ना प्लेट डोना कपल प्रसाद कपल पानीपूरी कपल टी कपल तैयार अंदर की सलाह इतना मिशन में मन रूल प्लेट मतमे तैयार अभी नंबर वन बफे प्लेट अरे बफे प्लेट मंदम प्लेट लव प्लेट चाला फंक्षन मन निबड़ता तिरे प्लेट अटे ग्रीन कलर यानी मल्टी कलर यानी सिल्वर कलर मूड रकल प्लेट मन बफे प्लेट मंदम प्लेट लव प्लेट तैयार इंको नंबर टू मन होटल पार्सल कटे गोल्ड कलर प्लेट सिल्वर कलर प्लेट अटे पलट पतला उठाई कोई एरिया कंसाल प्लेट्स पीलिस्तार सो मैं बफे प्लेट कंसाल प्लेट्स अंटे मैं रेंडु रकाल प्लेट्स मात्रमे तैयार चेसुकोवाली मिशन एलांटि टिफिन प्लेट स्नैक्स प्लेट्स इतर इतर प्लेट तैयार चेसुकोलेमनि मीकु अंदरिकी सलाह इस्तुन्नानु सो मैं मिशन कोनुक्कुने मुंदर मीरंदरू तप्पकुंडा ओक विषयं पाटिंचवलसिंदिगा कोरुतुन्नानु ओक मिशन मी ऊर्लो पेरदल्सुन्नप्पुडु मन ऊर्लो एन्नि रकाल एन्नि मिशन्लु उन्नायो मीरु एंक्वैरी चेसुकोवलसिंदिगा कोरुतुन्नानु अंटे उदाहरणकि मन ऊर्लो ओकरु इद्दरु मिशन्लु पेट्टिंटे मन मूडो मिशन नो प्राब्लम पर्वालेदु मनं पेट्टुकोवच्चु सो एक्कुव मोतादुलो मिशन्लु उन्नायनुकुंटे मनं ई बिजनेस चेसुकोवडं सो ई बिजनेस अनेदि पेपर प्लेट बिजनेस अनेदि हेवी कांपिटीशन तो बिजनेस काबट्टि मनं बिजनेस स्टार्ट चेसुकोवच्चु सो ఇంకా మీకు ముఖ్యమైన విషయం ఏంటంటే మన మిషన్ కొనుక్కున్న తర్వాత ఎటువంటి పరిస్థితుల్లో కూడా మన ఇంటి కరెంట్ మీటర్ ప్రెజెంట్ ఇంటి కరెంట్ మీటర్ వాడకూడదు దీనికి సెపరేట్ మీటర్ ఉంటుంది సో మనం కేటగిరీ 2 సింగిల్ ఫేస్ లోనే కమర్షియల్ కేటగిరీ 2 మీటర్ ఫిట్ చేసుకోవాల్సిందిగా మీకు అందరికీ తెలియజేస్తున్నాను సో మనం ఈ కేటగిరీ 2 కమర్షియల్ కేటగిరీ 2 మీటర్ ఫిట్ చేసుకోవాలన భవిష్యత్తులో మీకు ఎలక్ట్రిసిటీ డిపార్ట్మెంట్ నుంచి అంటే కరెంట్ వాళ్ళ నుంచి మీకు ఎలాంటి ప్రాబ్లమ్స్ ఉండవు ఒకవేళ ఇంటి కరెంట్ మీటర్ వాడితే మీకు కరెంట్ ఇన్ఫెక్షన్ ఎంప్లాయీ కరెంట్ డిపార్ట్మెంట్ వాళ్ళు ఎంక్వైరీ చేస్తే గనుక మీకు ప్రాబ్లమ్స్ వస్తాయని మీకు అందరికీ కంపల్సరీగా సింగిల్ ఫేస్ కమర్షియల్ కేటగిరీ 2 మీటర్ తీసుకోవాల్సిందిగా మీకు అందరికీ సలహా ఇస్తున్నాను మన మిషన్ కొనుక్కొని దీనికి సంబంధించిన రా మెటీరియల్ కొనుక్కొని తయారు చేసుకున్న ప్లేట్స్ మనం సొంతంగా మార్కెట్ లో అమ్ముకునే విధానం ఉంటేనే వ్యాపారం మొదలు పెట్టండి సో మనం మిషన్ కొనుక్కొని దానికి సంబంధించిన రా మెటీరియల్ కొనుక్కొని తయారు చేసుకున్న ప్లేట్స్ మార్కెట్ లో అమ్ముకునే విధానం ఉంటేనే వ్యాపారం మొదలు పెట్టండి దయచేసి ఇప్పుడు మీరు చూస్తున్న వీడియోలో సెమీ ఆటోమేటిక్ హైడ్రాలిక్ డబుల్ డై పేపర్ ప్లేట్ మేకింగ్ మిషన్ అంటారు ఈ మిషన్ ని वे टू हेचपी मोटर दी मोटर वस्तु टू हेचपी मोटर ने मन इंटी करंट मीटर का सपरेट कैटगरी टू कमर्शियल सिंगल फेस कमर्शियल कैटगरी टू मीटर फिट चेसर की सलाह इतना सो ई मिशन में मन ए प्लेट तैयार चुस्कोवे मन चत पड़को तीन बफे प्लेट ग्रीन बफे प्लेट्स यानी मल्टी कलर बफे प्लेट्स यानी सिल्वर बफे प्लेट्स यानी मूड रकल कलर प्लेट्स तैयार रेडवे मन होटल पार्सल कटे गोल्ड प्लेट्स मन मिशन में तैयार गोल्ड प्लेट शीट्स अने विधा मन मिशन में गेर वन की लागू गेर वेन लागे तरह रूम सैकंड आगे तरह रूम सैकंड आगे तरह डई मन प्लेट तैयार मतलब तरह बफे शीट अटे मन नचने कलर सिल्वर कलर यानी मल्टी कलर यानी ग्रीन कलर यानी शीट गेर वेन लागे रूम सैकंड गेर मुझे वाले बफे प्लेट तैयार मनि डबल डई रूम रकल प्लेट मिशन मन आलटरनेट तैयार शीट अगर पेटे गेर आगे तरह रूम दोटल पास गोल्ड प्लेट आलटरनेट तैयार मैं विधा गेर शीटी गेर वन लागे बफे प्लेट वन लागे माला तरह आलरे दाँटा मन तैयार प्लेट विधा मन आलरे उड़ा सो ई बफे प्लेट पद निमशा की मन पद निमशा की ईद ना पद प्लेट तैयार अभी आपरेटे आपरेटर मैदा आधार पड़ उ सुमार मन गंट की बफे प्लेटस 300 నుంచి 500 ప్లేట్ తయారు చేయొచ్చు అదే విధంగా మనం హోటల్ లో పార్సల్ కట్టే గోల్డ్ ప్లేట్స్ అయితే మనం అట టైం 2 3 4 షీట్లు పెట్టి మనం అట టైం 4 ప్లేట్లు తయారు చేసుకోవచ్చు అంటే సుమారుగా 500 నుంచి 700 ప్లేట్లు పర్ గంటకి మనం హోటల్ పార్సల్ కట్టే ప్లేట్ కూడా ఈ మిషన్ లో తయారు చేసుకో కానీ ఈ మిషన్ లో ఎలాంటి టిఫిన్ ప్లేట్స్ అంటే మీకు స్క్రీన్ మీద రైట్ సైడ్ కార్నర్ లో క్రాస్ గుర్తు ఇంటూ మార్క్ క్రాస్ రెడ్ కలర్ క్రాస్ గుర్తు పెట్టాను అంటే అవి టిఫిన్ ప్లేట్స్ ఆ టిఫిన్ ప్లేట్స్ అనేవి ఈ మిషన్ లో తయారు చేసుకోలేము కేవలం రెండు రకాల ప్లేట్లు మాత్రమే మనం తయారు చేసుకోవచ్చు అది మనకు చేతులు పడుకునే తినే బఫే ప్లేట్లు రెండవ రకము మన హోటల్ పార్సల్ కట్టే
గోల్డ్ కలర్ ప్లేట్ కూడా ఈ మిషన్ లో తయారు చేసుకోవచ్చు. సో మనకి రా మెటీరియల్ కాస్ట్ ఎంత పడుతుంది, బఫే ప్లేట్ రా మెటీరియల్ కాస్ట్ ఎంత పడుతుంది, సో కొనుక్కున్న రా మెటీరియల్ షీట్ మన ఇంటికి తెచ్చుకోవాలంటే ఎంత ట్రాన్స్పోర్ట్ ఛార్జెస్ పడతాయి, తెచ్చుకున్న మన రా మెటీరియల్ షీట్ ని మిషన్ లో పెట్టి ప్లేట్ తయారు చేయడానికి పవర్ బిల్ ఎంత పడుతుంది అనేది ఈ మూడు రకాల పాయింట్ మీకు క్లియర్ ఎక్స్ప్లెయిన్ చేస్తాను. ఇప్పుడు మన ఫర్ ఎగ్జాంపుల్ మీకు అర్థం అవడానికి రేట్ అనేటివి మీకు అర్థం అవడానికి మాత్రమే మీకు చెప్పబడుతుంది. సో రా మెటీరియల్ షీట్ రేట్ అనేటివి వారానికి ఒకసారి 10 రోజులకు ఒకసారి రేట్లు మారుతూ ఉంటాయని గమనించవలసిందిగా కోరుతున్నాను. సో మీకు అర్థం అవడానికి బఫే ప్లేట్ షీట్ అనేది ప్రజెంట్ ఈ రోజు రేటు 1 రూపీ 60 పైసా ఉందనుకోండి. ఆ ఫ్యాక్టరీ నుంచి మన ఊరికి హెవీ బల్క్లో అంటే హెవీ బల్క్లో తెచ్చుకుంటే కన్నా మనకి ఒక షీట్కి 10 పైసల నుంచి 15 పైసలు ట్రాన్స్పోర్ట్ వస్తుంది. అంటే 10 పైసల నుంచి 15 పైసలు ట్రాన్స్పోర్ట్ ఛార్జ్ వస్తాయి. తెచ్చుకున్న షీట్ని అంటే ఫ్యాక్టరీ నుంచి మన ఇంటికి తెచ్చుకున్న షీట్ని మనం మిషన్లో ఈ విధంగా పెట్టి ఆపరేట్ చేయడానికి మనకు ఒక షీట్ మీద 2 పైసల నుంచి 3 పైసలు పవర్ బిల్ వస్తుంది. సో 1 60 పైసల షీట్ కాస్ట్, ఒక ఫర్ ఎగ్జాంపుల్ ట్రాన్స్పోర్ట్ ఛార్జెస్ అంటే ఒక ఆటోలో మన ఇంటికి తెచ్చుకోవడానికి 10 పైసలు షీట్ ట్రాన్స్పోర్ట్ వస్తే, 1.70 పైసల షీట్ వస్తే మనం ప్లేట్ తయారు చేయడానికి 2.3 పైసలు అంటే 1.72 పైసల్లో మనకు ప్లేట్ తయారైపోతుంది. అంటే ఒక షీట్ 1.60 పైసలు కొనుక్కొని తెచ్చుకున్న ఫ్యాక్టరీ నుంచి ఇంటికి తెచ్చుకున్న షీట్ని 10 పైసలు ట్రాన్స్పోర్ట్ కలిపి ప్లస్ తయారు చేసిన ప్లేట్ 2 పైసలు కలిపితే కదా టోటల్గా 1 రూపీ 60 పైసా ప్లస్ ట్రాన్స్పోర్ట్ 10 పైసలు ప్లస్ 2 పైసలు ప్లేట్ తయారు పవర్ బిల్ అంటే టోటల్గా 1 రూపీ 72 పైసల ప్లేట్ మన ఇంటికి తయారైతే మనము దాని మీద 10 పైసల నుంచి 15 పైసలు మాత్రమే లాభాలు పెట్టుకుని మనం మార్కెట్ చేసుకోవాల్సిందిగా తెలియజేస్తున్నాం. సో మీకు అందరికీ ఇప్పటికీ మాత్రం అర్థం ఏంటంటే మనం 1 రూపీ 90 పైసా 1 రూపీ 95 పైసల ప్లేట్ మనం అమ్ముకోవాల్సిందిగా కూర్చున్నాం. మీకు ఇప్పుడు చెప్పబడిన రేట్ అన్ని మీకు అర్థం అవ్వడానికి సింపుల్గా అర్థం అవ్వడానికి మాత్రమే చెప్పబడింది. సో మీరు రాండల్ షీట్ కొనుక్కున్నప్పుడు 1.60 పైసలు ఎక్కువ ఉండొచ్చు, 1.60 పైసలు తక్కువ ఉండొచ్చుగా మీకు అందరికీ తెలియజేస్తున్నాను. సో మనం ప్యాకింగ్ ఎలా కట్టుకోవాలి, ఒక కవర్లో ఎన్ని ప్లేట్లు కట్టాలనేది మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. ఒక్కొక్క ఏరియాలో ఒక్కొక్క జిల్లాలో ఒక్కొక్క మండలంలో ఒక్కొక్క విధంగా ప్యాకింగ్ కడతారు. సో ఎక్కడ ఏం కట్టాలనుకున్నా కూడా మీకు క్లియర్గా అర్థం అవ్వడానికి చెప్పాను. ఫర్ ఎగ్జాంపుల్ 20 ప్లేట్స్ కట్టమన్నారు అనుకోండి, ఒక కవర్లో ఒక పాలిథిన్ కవర్లో 50 మైక్రాన్స్ అవకాల 16x16 సైజ్ గల కవర్లో మనం ఎన్ని ప్లేట్లు కట్టాలనుకుంటే, ఫర్ ఎగ్జాంపుల్ 20 ప్లేట్స్ కట్టమన్నారనుకోండి, అంటే కొన్ని ఏరియాలో కవర్లో 18 ప్లేట్లు కానీ లేదంటే 19 ప్లేట్లు కానీ కడతారు. సో మన కవర్ కూడా ప్లేట్ కి కౌంట్ అవుతుంది. అంటే 20 ప్లేట్స్ అంటే 18 ప్లేట్స్ ప్లస్ కవర్ 1 కవర్, లేదంటే 19 ప్లేట్స్ ప్లస్ 1 కవర్, అంటే మన కవర్ కూడా ప్లేట్ కింద కౌంట్ అవుతుంది. ఆ కవర్ అనేది కూడా మనకి సుమారుగా 1 రూపీ నుంచి 1 రూపీ 50 పైసా పడుతుంది. సో మనకి ఒక కట్ట మీద అదనంగా సుమారుగా మన ప్లేట్ కౌంటింగ్ అవుతుంది 1 రూపీ 50 పైసా కవర్ అనుకోండి, మన ప్లేట్ ఎంత అమ్ముతున్నాం 1 రూపీ 90 పైసా, అంటే మనకి 40 పైసా అదనంగా ఎక్స్ట్రా మిగులుతుంది. సో కట్టుకునే విధానం బట్టి 15 ప్లేట్లు అంటే 15 ప్లేట్లు అంటే 13 ప్లేట్లు కానీ 14 ప్లేట్లు కానీ కట్టి ప్లస్ కవర్తో కలిపి మనకి 15 ప్లేట్ కింద కౌంట్ అవుతుంది. ఈ విధంగా మనం ఎన్ని ప్లేట్లు కట్టమన్నారు అనుకోండి, 25 ప్లేట్స్ అన్నారు అనుకోండి, 23 ప్లేట్స్ కానీ 24 ప్లేట్స్ కానీ ప్లస్ కవర్ కలిపి ఈ విధంగా కౌంటింగ్ లెక్క పెట్టుకోవచ్చు. మనం కట్టవలసిన కవర్లో ఒక్కొక్క ప్లేట్ కానీ 2 ప్లేట్ కానీ తక్కువ కట్టవలసిందిగా కోరుచున్నాను. సో ఈ విధంగా మనం కౌంటింగ్ ప్యాకింగ్లో కట్టుకోవచ్చు. సో మనం మార్కెట్లో ఏ విధంగా అమ్ముకోవాలి, ఎక్కడ అమ్ముకోవాలి అనేది మీకు సింపుల్గా ఎక్స్ప్లెయిన్ చేస్తాను. సో మనం తయారు చేసిన ప్లేస్ మన ఊళ్ళో చిన్న చిన్న కిరాణా షాపులు కానీ పెద్ద పెద్ద కిరాణా షాపులు కానీ సూపర్ మార్కెట్లో కానీ మ్యారేజ్ ఫంక్షన్ హాల్స్లో కానీ లేకుంటే క్యాటరింగ్ వంట చేసే వాళ్ళని ఈ విధంగా మనం వాళ్ళ దగ్గర నుంచి గ్యాదర్ మనం ఆర్డర్స్ కలెక్ట్ చేసుకుని యువకుడికి అమ్ముకోవచ్చు. హోటల్స్ కానీ ఈ విధంగా మనం ప్లేట్ తయారు చేసుకున్న ప్లేస్ ఇలాంటి ప్లేస్లలో అమ్ముకోవచ్చు. సో మనము మార్కెట్లో ప్రతి ప్లేట్ మీద అందరికీ 10 పైసలు హెవీ కాంపిటీషన్లో అందరికీ 10 పైసలు మార్జిన్ పెట్టుకొని అమ్ముకుంటున్నారంటే మనము ఇంకా మార్కెట్ పెరగాలనుకుంటే మనం అందరితో కాకుండా అందరితో పోటీ కాకుండా మనం ప్రతి ప్లేట్ మీద 10 పైసలు లాభాలు వస్తున్నప్పుడు 1-2 పైసలు లాభాలు తగ్గించుకొని మనం మార్కెట్ చేసుకోవచ్చని మీకు అందరికీ సలహా ఇస్తున్నాను. సో మనం మార్కెట్లో మన మిషన్ కొనుక్కునే ముందర మన ఊళ్ళో ఎన్ని మిషన్లు ఉన్నాయో, 1-2 మిషన్లు ఉంటే మనం మూడో వాళ్ళ అయితే నో ప్రాబ్లం. ఎక్కువ 5-6 మిషన్లు 7 మిషన్లు మనలాగా బిజినెస్ స్టార్ట్ చేసి ఉంటే కనుక మీరు దయచేసి విరమించుకోవాల్సిందిగా కోరుచున్నాను. ప్రతి ప్లేట్ మీద మనం 10 పైసలు నుంచి 15 పైసలు మాత్రమే లాభాలు ఉంటాయని మీకు అందరికీ తెలియజేస్తున్నాను. సో ఈ బిజినెస్ పెట్టే ముందర అన్ని గమనించుకొని మనకు లాభాలు అనేవి తక్కువగా ఉంటాయి. రోజుకు మనం తీసుకునే మిషన్ బట్టి బఫే ప్లేట్స్ అయితే 3000 నుంచి 5000 ప్లేట్స్, అదే సిట్టింగ్ ప్లేట్స్ అయితే 5000 నుంచి 8000 ప్లేట్లు అంటే గోల్డ్ ప్లేట్స్ హోటల్ పార్సల్ ప్లేట్ తయారు చేసుకోవచ్చు. సో మనం మిషన్ కొనుక్కున్న తర్వాత మనము కొనుక్కునే ముందర కానీ కొనుక్కున్న తర్వాత కానీ ఈ సరైన గైడెన్స్ సరైన నిర్ణయం తీసుకొని వ్యాపారం మొదలు పెట్టవలసిందిగా అందరికీ తెలియజేస్తూ, సో మీ లోకల్లో ఎలాంటి బిజినెస్ ఉందో, ఎన్ని రకాల బిజినెస్లు ఉన్నాయో, ఇలాంటి వాళ్ళు ఎంతమంది పెట్టారో చూసుకొని తెలియజేస్తూ అందరూ బాగుండాలని కోరుకుంటూ సర్వే జనాశుకున్న భావితే జై హింద్.